बंगाल अपडेट, खबरों की नई सोच। उत्तर कोलकाता के सरकारी आरजी कर अस्पताल में एक डॉक्टर की रेप के बाद हत्या का मामला सिर्फ भारत में ही नहीं बल्कि विदेशों में भी चर्चा का विषय बना हुआ है। एक तरफ डॉक्टरों का समूह तो दूसरी तरफ संस्थान, प्रतिष्ठान और राजनीतिक पार्टियां आरोपियों को सख्त से सख्त सजा देने की मांग कर रहे हैं। मामला सुप्रीम कोर्ट तक पहुंचा और जांच सीबीआई के हवाले है। गुरुवार को कोलकाता एम्प्लॉयज ऑफ हॉस्पिटैलिटी इंडस्ट्री के कर्मचारी रेप व हत्या की शिकार डॉक्टर के न्याय की मांग पर सड़क पर उतर गए। एक साइड मोड़ से जुलूस निकाला। जुलूस में शामिल लोगों ने घटना की कड़ी निंदा करते हुए न्याय की आवाज उठा रहे थे। जुलूस पार्क स्ट्रीट तक पहुंचा। कोलकाता एम्प्लॉयज ऑफ हॉस्पिटैलिटी इंडस्ट्री के संस्थापक सुदीप्त चक्रवर्ती की ओर से निकाले गए जुलूस में शामिल देवांजना पात्र और रॉयल बंगाल मास्टर चीफ ऑर्गेनाइजेशन के ग्लोबल एमडी और प्रेसिडेंट प्रीतम सरकार ने बताया कि घटना की जांच केंद्रीय जांच एजेंसी कर रही है, तो पुलिस और राज्य सरकार की भूमिका का क्या महत्व रह गया है। একটা হরিফিক ঘটনা এবং আমাদের হসপিটালিটি ইন্ডাস্ট্রিতেও প্রচুর মা বোনেরা একসঙ্গে আমরা কাজ করি এবং আমাদের নাইটিং পিস থাকে, আমাদের নাইটে কাজ করতে লাগে। আমরা জনসাধারণের পরিষেবার জন্য এখানে আছি, আমরা তাদেরকে ভালো রাখার, আনন্দ দেওয়ার কাজেই আছি। আমরা খাওয়া দাওয়ার আয়োজন করি, তো সেখানে অনেক মহিলাদেরকেও আমাদের সঙ্গে কাজ করতে হয়। তো এখানে যদি বেসিক সেফটিটাই আমরা না পাই তাহলে তো মানে এর পরবর্তীকালে কেউ এরকম প্রফেশনে ভয় পাবে। তো সেই সুরক্ষাটা আমরা চাইছি, সেই সুরক্ষার জায়গা থেকেই আমরা এই প্রতিবাদে। কোনোদিনই নয়, যদি সরকার যদি পজিটিভ হতো তাহলে আজকে সিবির হাতে চলে যেত না, আজকে সেন্ট্রাল ফোর্সের হাতে চলে যেত না। আপনারা দেখতেই পাচ্ছেন আজকে সেন্ট্রাল ফোর্সের হাতে একটা মানে আইন শৃঙ্খলা সেন্ট্রাল ফোর্সের হাতে চলে যাচ্ছে। আজকে সিবিআইকে দিতে হচ্ছে, তাহলে পুলিশরা কী করছে? যদি পুলিশরা যে সুরক্ষা দিতে নাই পারে তাহলে তারা ছেড়ে দিক, তারা অপরাধ করে স্বীকার করে নিক। আমরা জাস্টিস দেবো দরকার পড়লে, আমরা হোটেলিয়াররা সুরক্ষা দেবো দরকার পড়লে। এবারে আজকে আমাদের এখানে হয়তো খুবই অল্প সংখ্যক ছেলেমেয়েরা এসেছে, এরপরে লাখ লাখ হোটেলিয়াররা বেরাবে, সারা ভারতবর্ষ সারা পৃথিবীর থেকে বেরাবে। আমরা সবসময় মেয়েদের পাশে আছি, আমরা সবসময় তাদেরকে সাপোর্ট করি।